มาฟังเด้อ ข้อยสิเล่าต่อ อันที่ข้อยมาอยู่สวีเดนเนาะพี่น้อง ข้อยบ่ได้มาแบบว่ามานั่งอยู่นอนกิน มาแต่งตัวหรูหรา มาแบบหาเงินแล้วมาเสริมเจ้าของเนาะพี่น้อง ข้อยผู้ฮ้าย ข้อยก็อยู่ในสมข้อยผู้ฮ้ายล่ะพี่น้อง แต่ว่าที่ข้อยอยู่นี่ได้เด้อพี่น้อง หนึ่ง ครอบครัวผัวข้อยดีต่อข้อยเนาะพี่น้อง อย่าไปหวังว่าคนไทยคนดีก็มีอยู่ อันนี้ก็ยอมรับ ก็ขอยกย่องเนาะจ้ะ แต่ส่วนใหญ่คนไทยในต่างแดนจะอิจฉากัน อันนี้ข้อยเว้าความจริงเด้อพี่น้อง เห็นคนอื่นได้ดีกว่าบ่ได้ ชอบนินทา ชอบจับกลุ่มนินทากัน แต่เฮาอย่าไปสนใจในตรงนั้น เฮาสนใจที่ว่าเฮ็ดจั่งใดครอบครัวจั่งค่อยสิมีอยากมีกิน เฮ็ดจั่งใดครอบครัวจั่งค่อยสิมีเงินมีทอง เฮาคิดแค่นั้น เฮาบ่ต้องไปสนใจดอกว่าผู้นั้นสิว่าเฮาแบบใด ผู้นี้สิว่าเฮาแบบใด ข้อยมาอยู่สวีเดนใหม่ๆ มีแต่คนว่าข้อย ดูถูกข้อย โอ๊ย จ้างมันก็บ่มีอิหยังดอก แกล้งข้อยซุอย่าง อยากให้ข้อยออกจากงาน อยากให้ข้อยหนีเนาะพี่น้อง ข้อยถูกกดดันซุอย่าง ข้อยมาเฮ็ดงานนำบริษัทคนไทย ข้อยถูกกดดันซุอย่างพี่น้อง ถูกกดดัน แต่ข้อยก็อดทนอยู่นำเขา 2 ปีพี่น้อง ข้อยถูกว่าต่างๆ นานา เขาว่าข้อยต่างๆ นานาพี่น้อง สารพัดที่สิดูถูก อันนี้ข้อยเว้าความจริงเด้อพี่น้อง คนอื่นสิเป็นแบบใดข้อยบ่รู้ แต่ข้อยโดนมาแบบนี้ ข้อยเลยเว้าสู่ฟัง แต่คนอื่นบ่ได้มาหาใส่ครอบครัวเฮาเนาะจ้ะ คนที่หาให้เฮากิน คนที่ซัพพอร์ตเฮาก็คือคนที่ดูแลเฮา คู่ชีวิตเฮาพี่น้อง แม่นอยู่ไสก็ซ่างพี่น้อง ถ้าครอบครัวดี ถ้าผัวเฮาดี เฮาก็อยู่ได้ ครอบครัวปู่ย่าตายายแฮ่งดี ปู่ย่าข้อยแฮ่งดีพี่น้อง แฮ่งดี ปู่ย่าข้อยเพิ่นนั่นเสียชีวิตไวโพดพี่น้อง ข้อยมาอยู่นี่แค่ 2 ปี ปู่ย่าข้อยก็เสียชีวิตเนาะจ้ะ แต่เพิ่นมีชีวิตอยู่ เพิ่นดี ดี ดีกับข้อย แต่กี้ย่าข้อยมีฟาร์มงัวเนาะพี่น้อง แต่กี้ย่าข้อยลาวมีฟาร์มงัว ลาวมีฟาร์มงัวสมัยแต่เก่า ลาวมีฟาร์มงัว บัดนี้ว่าบางคนก็ดูถูกข้อยว่า จ้างก็บ่ได้อิหยังดอก จ้างก็บ่มีอิหยังดอกพี่น้อง เมื่อข้อยมีงานทำเนาะจ้ะ ข้อยออกจากบริษัทคนไทยมา เมื่อข้อยมามีงานทำ มาเฮ็ดงานได้ ข้อยเก็บเงินพี่น้อง ข้อยเก็บเงิน ข้อยบ่ได้หวังเอาชนะผู้ใด แต่ข้อยเฮ็ดจั่งใด ข้อยกับครอบครัวข้อยสิมีอยากมีกิน และเฮ็ดจั่งใดจั่งค่อยสิมีเงินมีทอง ข้อยพยายามเนาะพี่น้อง ข้อยพยายามถีบเจ้าของ ถีบสปิริตเจ้าของน่ะนะ บ่แม่นว่าถีบให้ตกโต๊ะตกเตียงเด้ ถีบ เฮ็ดสปิริตให้เจ้าของว่า กูต้องเฮ็ดให้ได้เนาะพี่น้อง ข้อยก็หน้าตาผู้ฮ้ายๆ จั่งซี้ล่ะพี่น้อง มีทั้งคนดูถูกเนาะพี่น้อง ผู้ฮ้ายกะด้อจั่งใดได้ฝรั่ง จั่งใดฝรั่งฮัก ผู้ฮ้ายๆ จั่งซี้ล่ะจ้ะ ฝรั่งแฮ่งฮัก ฝรั่งเขาฮักคนที่พูดตรงไปตรงมาเด้อพี่น้องเด้อ ที่ข้อยอยู่ได้ ที่ข้อยอยู่ได้มีความสุขซุมื้อนี้ คือข้อยรู้สึกแบบใด ข้อยมีความคิดเห็นแบบใด ข้อยเว้าออกมาได้กับครอบครัวผัวเนาะจ้ะ กับครอบครัวสามี เพิ่นยอมรับฟังทุกสิ่งทุกอย่างที่เฮาเว้าเนาะพี่น้อง แล้วข้อยก็มีภาพให้เห็นพร้อมว่า สิ่งที่ฉันเฮ็ด สิ่งที่ฉันทำ พี่น้อง แฮ่งเห็นผักพืชผักสวนครัวเฮาไปปลูกไว้บ้าน มีเงินมีทองเก็บ เพิ่นแฮ่งชื่นชมพี่น้อง อันนี้ล่ะ เป็นสะใภ้สวีเดน เป็นสะใภ้คนในต่างแดน เพิ่นถึงฮักเฮา คือคนซื่อสัตย์ ตรงไปตรงมา บ่ไปว่า บ่ไปคบคน ข้อยบ่คบผู้ใดพี่น้อง ข้อยบ่มีหมู่ดอกอยู่ในสวีเดน ข้อยบ่มีหมู่เด้อพี่น้อง ข้อยบ่มีหมู่มีพวก ข้อยบ่รู้จักพอห้าคนซ้ำ ข้อยมาอยู่นี่ 5 ปี 6 ปีแล้ว ข้อยบ่รู้จักผู้ใดเป็นพิเศษ พอห้าคนซ้ำพี่น้อง ข้อยบ่รู้ ข้อยบ่มีหมู่เด้อพี่น้อง ข้อยบอกเลย ข้อยมีแต่ผัวกับลูก อยู่ในกับครอบครัวเจ้าของ เฮ็ดจั่งใดเจ้าของสิมีความสุข ข้อยก็อยู่เนาะจ้ะ แม่นบ่ พี่น้องว่าบ่จ้ะ